ได้ไปตี้จังหวัดลำปางกับท่านพระมหาประสิทธิ์ ธรรมาภินันโทแล้ว โอ้ บุญก็ได้ ใส่ก็เต็ม โอ้ โมนเฮาได้ไปหันบรรยากาศต่างๆ ของเปิ้น ตังบ้านเปิ้นเมืองเปิ้นเป๋นอย่างใดกั๋นพ่องนี่ ได้บุญมาเต็มเต็มกั๋น โอ้ย วันนั้นก็เป๋นดีโมนดีงาม ศรัทธาญาติโยมตังหลาย รถเถิง 30 กว่าคันรถตู้ แต่วันพูกนี้ก็ประมาณ 10 กว่าคันกับรถตู้ตี้แจ้งเข้ามาแล้ว อาจจะเกิน เพราะว่ามีแนวโน้มว่าจะมีคนไปนักไปหลายเหมือนกั๋น ก็ติดต่อกับตุ๊ปีเคกั๋นได้เนอะ ติดต่อกับตุ๊ปีเค วันนี้เกมงาน เกมตี้จะเอาเข้าของหรือซื้อเข้าของต่างๆ รวบรวมต่างๆ เนี่ย ตี้จะเอาไปถวายเก้าวัดเก้าวาในวันพูก ก็ถ้าใผจะไป หรือว่าใผจองตั๋วแล้ว หรือว่าใผมีความประสงค์ ใค่กิ๋นใค่ตานโตย บ่มีเวลาได้ไป หรือว่าด้วยร่างก๋ายสังขารก็ต๋าม ก็สามารถตี้จะติดต่อไป ญาติโยม ตี้ก็จะตระเวนกั๋นไปหลายตี้หลายตาง หื้อมันทั่วเถิงกั๋นไป เป๋นก๋านหื้อตาน เป๋นก๋านทำบุญ เป๋นก๋านตี้ว่าจ้วยเหลือซึ่งกั๋นและกั๋น ก็ติดต่อสอบถามกั๋นได้กับตุ๊ปีเค หรือว่าช่วงท้ายรายก๋านก็โทรมาเบอร์นี้ก็ได้นะ โทรมาถาม เพราะว่าตุ๊ปีก็ไปโตย ในวันพูกก็ออกเดินทางตั้งแต่เวลาตี 4 กว่าจะไปถึงสุโขทัยก็หลายชั่วโมงเหมือนกั๋น แล้วก็กว่าจะไปตานเถิงเก้าวัดเก้าวา ก็ติดต่อสอบถามรายละเอียดมาได้ตี้เบอร์โทรศัพท์ 082 611 2245 ก็สามารถตี้จะติดต่อฝากประชาสัมพันธ์กั๋นไปโตย บุญก๋านกิ๋นก๋านตานเล็กๆ น้อยๆ ทำไปเต๊อะ ศรัทธาญาติโยม มันบ่เสียหลาย ในเมื่อร่างก๋ายเฮาพร้อม สิ่งหลายๆ อย่าง หื้อเฮาทำ เพราะมันเป๋นสมบัติติดตั๋วเฮาไป ก็เฮาบ่ทำบุญ เป๋นคนตระหนี่ขี้เหนียว มันก็บ่เกิดประโยชน์หยังขึ้นมา ต๋ายไปเฮาก็เอาไปบ่ได้ อย่างตี้ฮู้ตี้หันนั่นน่ะ ต๋ายไปแม้แต่น้ำเปิ้นเอาหดมือหยดเดียวก็เฮายังเอาติดตั๋วไปบ่ได้ หื้อเฮาหมั่นสร้างคุณงามความดี จะไปสร้างบาปสร้างกรรม เพราะว่าเฮาเกิดมาตึงวัน ก็ย้อนกรรมตึงหมด เศษกรรมเนี่ยปาเฮาเนี่ยได้มาเกิดเป๋นมนุษย์ แต่เศษมนุษย์ตี้ครบ ก็เศษกรรมทำหื้อเฮาเกิดมาเป๋นมนุษย์ มีสมอง มีปัญญา มีกู้สิ่งกู้อย่าง สามารถทำหยังได้ หื้อเฮาหมั่นทำบุญ บ่ใจ้เอาร่างก๋าย หรือมันสมองตี้เฮาได้มา ตี้มีอยู่ เอาไปใจ๊ในตางตี้บ่ดี สร้างกรรมบาป สร้างกรรม มันก็บ่เกิดประโยชน์หยังมา มันก็ซ้ำแล้วซ้ำเล่า มันก็ข้ามภพข้ามชาติไป เนี่ย ศรัทธาญาติโยม บุญกุศลเฮาบ่ต้องไปเสียดาย ทำเล็กๆ น้อยๆ บ่ต้องทำเกินโต ทำเต้าตี้เฮาทำได้ ทำต๋ามเต้าตี้ว่าเฮาเนี่ย ทำแล้วบ่เดือดร้อน แล้วก็บ่เดือดร้อนไปโตย ก๋านทำบุญ ก๋านทำบุญทำได้ ก็เฮาบ่มีแต๊ๆ หรือว่าเฮาอยากใจ๋เป๋นบุญ อยากจะทำบุญ แต่เฮาบ่พร้อม แค่ใจ๋เฮากึ๊ด เฮาก็เป๋นบุญ ยกมือโถงโห ยกมือโท่งโห สาธุ อนุโมทนาสาธุกับเปิ้น ก็เป๋นบุญ บุญเกิดจากใจ๋เฮาแหละ ศรัทธาญาติโยม บุญเป๋นของละเอียด ตี้เฮาบ่สามารถตี้จะมองหันได้ บุญกับบาปเป๋นของละเอียด เฮาบ่สามารถหันได้ หรือว่าบ่สามารถตี้จะมองหันเป๋นโตเป๋นต๋นได้ แต่เฮามีความฮู้สึก เฮาสัมผัสได้ ว่านี่คือบุญกับบาป เฮาลองทำไปก่อน เวลาเฮาทำบุญ หรือว่าต๋อนเจ๊านี่ง่ายๆ แต่ทำ เผื่อเฮาทำแล้ว เฮาฮู้สึกว่าปลื้มปีติ ปลื้มปีตินี่ก็คือบุญเกิดจากใจ๋เฮา เนี่ย เล็กๆ น้อยๆ ทำไปเถอะ ก๋านทำบุญ บ่ใจ้ว่าเฮามีร่างก๋าย มีอะหยังพร้อมครบกู้อย่าง แต่หันไปทำในตางตี้บ่ดี บ่หื้อกิ๋น บ่หื้อตาน บ่หื้อ นี่แหละ ชอบไปหาเรื่องตี้บ่ดีเข้าโต มันก็เต้า ซ้ำแล้วซ้ำเล่า ข้ามภพข้ามจาติ สั่งสมไปแล้วก็ต่อไปเนี่ย ต๋ายไป เฮาก็ต้องไปใจ๊กรรมใจ๊เวร ในภพต่อๆ ไป บ่ฮู้ว่ากี่ภพกี่จาติ ถมแล้วถมเล่า เพราะฉะนั้นในเมื่อเฮามีแฮงก๋าย มีแฮงใจ๋ มีร่างก๋ายตี้พร้อม เฮาทำไปเต๊อะ สั่งสมไปเต๊อะ เพราะนี่คือเป๋นใบเบิกตาง หรือว่าเป๋นสมบัติตี้ติดตั๋วเฮาไป ข้ามภพข้ามจาติ เคยอู้หลายครั้งกับศรัทธาญาติโยมตังหลายว่า โอ้ เปิ้นยังโจคดีล้ำเหลือ โอ้ เปิ้นยังมีหน้าต๋าผิวพรรณตี้ผ่องใสงดงาม บางคนเปิ้นเกิดมาบนก๋องเงินก๋องทอง หลายๆ อันตี้เฮาได้ฮู้ได้หัน นั่นก็คือกรรม กรรมดีของเปิ้นได้มาจ้วยเปิ้นในยามตี้เปิ้นเกิดมาในจาตินี้ บุญกุศลตี้เปิ้นสั่งสมไว้ เปิ้นทำหื้อเกิดมาจาตินี้ได้สุขสบาย มีเงินมีทอง มีพร้อมกู้อย่าง อันนี้ก็คือ บ่ฮู้ว่าภพไหนจาติไหน เปิ้นได้สร้างกรรม ได้ทำบ่ดีเอาไว้ มันก็วนมา วนมาก็เพื่อตี้จะหื้อเฮาเนี่ยได้มาใจ๊กรรม ก็ถึงบอกว่ามันเป๋นเศษกรรม กู้คนเกิดมามีกรรม กรรมดีกรรมฮ้ายก็บ่ฮู้ แต่ว่ากู้คนเกิดมามีกรรมติดตั๋วมา สังเกตง่ายๆ ศรัทธาญาติโยม สังเกตผ่อง่ายๆ ว่า เวลาเฮาเกิดมา ละอ่อนเกิดมานี่ มันก๋ำมือกั๋นกู้คน มันบ่แบมือออกมา พอลืมต๋า ลืมต๋าผ่อโลกนี่ ลืมต๋าผ่อโลกปุ๊บ นี่คือเกิดมาใจ๊กรรม ตึงกรรมดีกรรมฮ้าย เนี่ย ก็ฝากหื้อศรัทธาญาติโยม เอาไว้เป๋นข้อคิด เอาไว้เป๋นข้อคิด ไว้เตือนสติเตือนใจ๋ ช่วงนี้ก็เป๋นช่วงเทศกาลของก๋านเข้าพรรษา ก็ได้ฮับบุญกั๋นเต็มๆ แล้ว ได้ไปทำบุญกั๋นมาแล้ว ระหว่างเข้าพรรษา บ่ใจ้ว่าเข้าพรรษานี่เฉพาะตุ๊เจ้าพระเณรนะ เข้าพรรษานี่ก็คือเข้าตึงศรัทธาญาติโยม เข้าพรรษา ลดละเลิกในสิ่งตี้บ่ดี ตี้ผ่านมาก็ปล่อยมันไป ถือว่าเฮาเริ่มต้นใหม่ อันใดบ่ดี อันใดตี้เฮาฮู้ว่ามันผิดพลาดไป เฮาก็แก้ไขใหม่ได้ เปิ้นถึงว่าตะวันหรือว่าพระอาทิตย์ พอถึงเวลาเจ๊าขึ้นมา มันก็ขึ้นมาใหม่ พอถึงเวลามันก็ตกไป เพราะฉะนั้นเฮาบ่ต้องกั๋วในก๋านตี้จะดำเนินชีวิต หรือว่าบ่ต้องกั๋วตี้จะเริ่มต้นชีวิตใหม่ พระอาทิตย์ยังเริ่มต้นใหม่ตึงวัน อย่างตี้เฮาหัน เจ๊ามาก็ขึ้นมา นี่ ก๋านใจ๊จีวิต ศรัทธาญาติโยมตังหลาย ใจ๊จีวิต ก็เฮามีธรรมะนำตาง มันก็คือเฮาเนี่ย สามารถเดินใจ๊จีวิตตี้ถูกต้อง จีวิตคนเฮาก็เหมือนบทละคร ศรัทธาญาติโยม จีวิตคนเฮาก็เหมือนบท ก็ย่อมมีบทเล่นฝากไว้เสมอ บางคนก็ดีพ่อง ฮ้ายพ่อง ตุ๊กข์พ่อง สุขพ่อง ปนเปกั๋นไป ปนเศร้าเข้าน้ำต๋า ผ่านจีวิตกั๋นมาหลายอันหลายอย่าง กว่าจะอายุมาเถิงป่านนี้ ก็ถือว่าเฮาเก่ง เฮาสามารถผ่านอุปสรรคต่างๆ มาได้ เฮาจงภูมิใจ๋ในตั๋วเฮาว่า เฮาใจ๊จีวิตตึงวัน เฮาสามารถตี้จะ เฮาสามารถตี้จะใจ๊จีวิตหื้อมันถูกต้อง หื้อมันดี ตี้ผ่านมาล้มลุกคลุกคลาน ตี้ผ่านมาได้ทำหลายอันหลายอย่าง ตี้คนเฒ่าเก่าๆ เปิ้นว่าผ่านฮ้อนผ่านหนาวมานัก นั่นคือรสชาติของจีวิต สีสันของจีวิต บ่มีใผสุขตลอด บ่มีใผตุ๊กข์ตลอด มันผ่านมามันก็ผ่านไป เพียงแต่ว่าระหว่างตี้เฮาเผชิญอยู่นั้น บ่ว่าจะเป๋นอุปสรรคต่างๆ หรือว่าจะเป๋นสุขเป๋นตุ๊กข์อย่างใดก็ต๋าม มันอยู่กับเฮาบ่เหมือน แต่มันก็ผ่านไป แต่เฮาใจ๊สติและก็ความอดทนในก๋านแก้ปัญหาต่างๆ จะไปใจ๊อารมณ์ ก็เฮาใจ๊สติ ใจ๊สติ ใจ๊ความอดทน หื้อกาลเวลามันเปลี่ยนแปลงไป กาลเวลาต่าง บางทีเนี่ย มันเป๋นปัญหาตี้สาหัสหนักหนา เฮาบ่สามารถตี้จะแก้ได้ เฮาก็ต้องใจ๊ความอดทน แล้วหื้อกาลเวลามันแก้ไขสถานการณ์ไปเอง ต๋อนใจ๊อารมณ์นี่มันจึงบรรลัยหมด เพราะมันนานาจิตตังคนเฮา ต่างคนต่างอยากเอาชนะ มันลูกหลายป้อหลายแม่ หลายความคิด เฮาก็บ่สามารถตี้จะอ่านใจ๋ใผได้ ว่าระหว่างตี้อู้กับเฮาเนี่ย ใจ๋เขากึ๊ดหยัง บางคนปากหวานใส่เฮา ก้นเปรี้ยวก็มี ก้นส้มก็มี มันมีหลายๆ อันหลายๆ ก็จึงบอกว่า แต่ละจีวิตล้วนมีบทบาทของตั๋วเก่า มีบทบาทและหน้าตี้ กองตุ๊กเก่าตี้ต้องฮับผิดชอบ หน้าตี้ใผหน้าตี้มัน บทบาทใผบทบาทมัน เฮาทำต๋ามตี้เฮาได้ฮับบทบาทนั้นๆ มา นั่นก็คือกรรม เปิ้นลิขิตมาแล้ว ว่าคนนี้จะต้องอย่างอั้น คนนั้นจะต้องอย่างอี้ ก็แตกต่างกั๋นไป มันอยู่ตี้ว่าเฮาจะจัดสรรจีวิตของเฮาเนี่ย หื้อเฮาดำเนินไปโดยดีอย่างใด บางครั้งเฮาทำอะหยังลงไป ถูกใจ๋คนบางกลุ่ม บ่ถูกใจ๋คนบางกลุ่ม จับใจ๋แฮง บ่จับใจ๋ก๋าง ก็ถึงบอกนานาจิตตัง เพราะฉะนั้นเฮาบ่สามารถตี้จะหื้อทำอะหยังก็ต๋าม หื้อถูกใจ๋คนหมดกู้คน มันเป๋นไปบ่ได้ บ่ว่าใผตี้ไหนก็ต๋าม กู้คน มีแต่คนฮักคนจัง บ่ว่าตุ๊เจ้าพระเณร บ่ว่าจะเป๋นศรัทธาญาติโยม มันจึงมีคนฮักคนจัง ถูกจะต๋าพ่อง บ่ถูกจะต๋าพ่อง บางที หน้าตี้ก็บ่ได้สืบสาวหาความจริง หันเปิ้นจังก็จัง หันเปิ้นว่าก็ว่า หันเปิ้นลุยก็ลุย โดยทั้งๆ ตี้ตั๋วเก่าก็บ่ฮู้เรื่องอะหยัง เนี่ย มันเฮาบ่สามารถตี้จะไปอยู่ในอกในใจ๋ของคนกู้คนไปได้ มันเป๋นสัจธรรม ศรัทธาญาติโยมตังหลาย เฮามีหน้าตี้อะหยัง เฮาก็ทำไป เฮามีหน้าตี้ก๋านงาน หน้าตี้ใผหน้าตี้มันทำไป บ่ต้องไปก้าวก่าย บ่ต้องไปวุ่นวายกับเปิ้น เฮาไปวุ่นวายกับจีวิตคนอื่น สู้เฮามาวุ่นวายกับจีวิตของเฮาดีกว่า จัดสรรจีวิตของเฮาหื้อมันดีดีกว่า เฮามีหน้าตี้หยัง เฮามีก๋านงานอะหยัง ตี้เฮาจะต้องทำ เฮาก็ทำไป เฮาก็จัดสรรจีวิตของเฮาไป ของแต่ละคน แต่ตี้จะลืมบ่ได้ก็คือ เฮาต้องยึดหลักของความถูกต้อง ยึดหลักของความถูกต้อง โดยจิตสำนึกตี้มีศีลธรรม จริยธรรม มีจริยธรรม มีคุณธรรม คือเฮายึดหลักธรรมเนี่ยเป๋นตี้ ก๋านตี้เฮาจะใจ๊จีวิตในแต่ละวัน ก็อย่างตี้บอก มันสัพเพเหระ มันเป๋นแก๋งหก เฮาก็บ่ฮู้ว่าใผมาอย่างใดไปอย่างใด ยิ่งหมู่หลายหมู่มาก เฮาบ่สามารถอ่านจิตใจ๋ของใผได้ เฮาบ่สามารถตี้ผ่อหน้า แต่บ่สามารถตี้จะฮู้ใจ๋ได้ เพราะฉะนั้นนี่ มันเป๋นสัจธรรม หื้อเฮาพยายามมองโลกในแง่ดี มองโลกในแง่ดี จะไปมีอคติ ก็เฮามองใผในทางตี้อคติอยู่ในใจ๋ มันบ่ไหลอย่างเดียว ศรัทธาญาติโยมตังหลาย ก็เฮาอคติ เฮาบ่เปิดใจ๋กว้าง บ่เปิดใจ๋กว้าง ทำเป๋นน้ำเต็มแก้ว เฮาบ่สามารถฮองฮับอะหยังใหม่ๆ ได้เลย สิ่งใหม่ๆ สิ่งดีๆ มันจะโตยมาโตเก่า ปิดกั้นความคิด ปิดกั้นจิตใจ๋โตเก่า เปิ้นฮ้องว่าคนใจ๋แคบ บ่ยอมฮับ อะหยังก็อื้อ อะหยังก็อื้อ บ่ยอมฮับความจริง บ่ยอมฮับสิ่งใหม่ๆ เข้ามา วิสัยทัศน์เฮามันก็บ่กว้างไก๋ ศรัทธาญาติโยม เถิงเฮาจะอายุนัก เถิงเฮาจะอายุหลาย เถิงเฮาจะมีความฮู้ขนาดไหนก็ต๋าม เพราะว่าโลกตึงวันนี้มันวิวัฒนาก๋าร วิวัฒนาก๋ารมันเปลี่ยนแปลงไปเรื่อยๆ เฮาต้องก้าวหื้อตัน ของใหม่ก็เอา ของเก่าก็บ่ละ นะ เพื่อเฮาจะได้มีวิสัยทัศน์ตี้กว้างไก๋ เฮาก็จะได้สิ่งดีๆ เข้ามาในจีวิตของเฮา สมัยบ่าเดี่ยวอย่างตี้ฮู้ตี้หัน สังเกตว่าละอ่อนรุ่นเฮากับละอ่อนรุ่นใหม่เป๋นอย่างใด ตึงวันเนี่ย ละอ่อนรุ่นใหม่ 12 13 นี่ก็ต้องเป๋นคนแก่ เป๋นคนตี้ฮู้เก่ง เป๋นคนตี้พัฒนาขึ้นมานักๆ โดยตี้เฮาเนี่ย มันบ่สามารถจะโตยตันได้ อย่างตี้บอก จะหื้อมันถูกใจ๋ จะหื้อมันดีก็ได้อยู่แล้ว เฮาบ่จ๋ำเป๋นจะต้องไปดีกับผู้คน ทำดีน่ะมันดีแล้ว แต่เฮาบ่สามารถตี้จะทำดีได้กับกู้คนน่ะ แต่เฮาจงทำดีกับคนตี้ดีกับเฮาก็ปอแล้ว ทำดีกับคนตี้เปิ้นดีกับเฮาก็ปอแล้ว เฮาบ่จ๋ำเป๋นจะต้องไปดีกับกู้คน เพราะมันบ่จ๋ำเป๋น ศรัทธาญาติ บางทีนี่ เฮาดีล้ำ ก็ก๋ายเป๋นคนง่าวไปก่อน เขามองเฮาในแง่บ่ดีก็มี เหมือนกั๋น เปิ้นว่า อยู่กั๋นอยู่บ่ถูกตี๋ ต้องเฮาทำความดี ล้านความดีจะได้ ก็มันก็บ่มีความหมายเกิดขึ้น ก็เหมือนเฮาขายของ โอ้ย ของเฮาดีขนาด ของเฮาระดับ แต่ก็เอาไปเปิดขายในตี้ทำเลบ่ดี มันก็ต้องอั้น บ่มีความหมาย ก๋านอยู่ก๋านกิ๋นอยู่จุดไหนตี้ไหนก็ ถ้าเฮาอยู่แล้ว มันบ่มีความหมาย เฮาก็สามารถตี้จะเปลี่ยนแปลง สามารถตี้จะขยับขยายได้ บ่ต้องไปจุ่มปักอยู่กับในสิ่งตี้ว่าไร้ความหมาย เปิ้นถึงบอกทำดีหื้อมันถูกตี้ถูกตาง ก็ทำดีบ่ถูกตี้ถูกตาง 10 ปี๋ 20 ปี๋ มันก็เหมือนเก่า บ่มีความเจริญ ในเมื่อสังคมนั้นเปิ้นบ่ยอมฮับ สังคมตี้เฮาอยู่มันบ่ยอมฮับ เฮาก็สามารถเปลี่ยนแปลงได้ เฮาสามารถตี้จะเลิกเปลี่ยนแปลง มีอยู่สองอย่างด้วยกั๋น อย่างแรกก็คือ ปรับตั๋วเก่า เปลี่ยนแปลงตั๋วเก่า หื้อเข้าอยู่กั๋นในสังคมนั้นๆ สอง หื้อเฮาก้าวเดินต่อไป ไปสู่สังคมใหม่ๆ บางทีสังคมใหม่ๆ มันจะทำหื้อเฮาดีกว่าเก่าก็ได้ มันบ่แน่ เพราะฉะนั้น อย่างตี้ว่า คือเฮาเนี่ย ในเมื่อเฮาฮู้ตั๋วเฮา เฮาดีปอ เฮาสามารถตี้จะก้าวเดินต่อไปได้ เฮาก็บ่จ๋ำเป๋นต้องไปยึดติด บ่จ๋ำเป๋นตี้จะต้องไปยึดเหนี่ยวสิ่งต่างๆ เฮาสามารถก้าวเดินต่อไปได้ ก็อย่างตี้บอก พระอาทิตย์ขึ้นตึงวัน เฮาก็สามารถเริ่มต้นใหม่ได้ตึงวันเหมือนกั๋น ตื่นเจ๊ามาปุ๊บ อ่ะ เรื่องตี้ผ่านไปเฮาก็ป่อยไป ป่อยมันผ่านไป เฮาก็เอาเรื่องใหม่ๆ เข้ามา เริ่มต้นใหม่ ก้าวเดินจีวิตใหม่ขึ้นมา เนี่ย คติเก่า จีวิตครอบครัวของคนเฮาเนี่ย เฮาบ่จ๋ำเป๋นจะต้องไปจ๋มปักอยู่ในตี้เดิมๆ ในเมื่อเฮาอยู่ครอบครัวนี้แล้ว มันบ่สามารถตี้จะก้าวต่อไปได้ เฮาก็ถอยออกมา ถอยออกมาแล้วก็เฮาก็ไปเริ่มต้นใหม่ ไปเริ่มต้นจีวิตใหม่ เฮาอาจจะเจอคนตี้ดีกว่า เฮาอาจจะเจอคนตี้มีความเหมือนกับเฮาก็ได้ เนี่ย เฮาบ่จ๋ำเป๋นจะต้องไปอดทนอดกลั้นอยู่ โดยตี้ว่าเฮาต้องมายอมกู้สิ่งกู้อย่าง มันก็บ่ใจ้ คนเฮาตึงวันนี้สิทธิมันเท่าเทียมกั๋น เพราะว่าแม่ญิงป้อจายสิทธิเท่าเทียมกั๋น มีกู้อย่างพร้อม 32 ประก๋าน เฮาก็สามารถตี้จะไปทำอะหยังก็ได้ ตี้มันเท่าเทียมกั๋น เพราะฉะนั้น บ่จ๋ำเป๋น หรือว่าเฮายังผูกพัน เฮายังกึ๊ด ยังหวัง ตี้จะอดทนอยู่ต่อไป อันนั้นก็คือ เปิ้นฮ้องว่าเป๋นก๋านตี้ใจ๊กรรมใจ๊เวรร่วมกั๋น ก็ถือว่าเป๋นกรรมเป๋นเวรกั๋นไป แต่คนเฮากล้าตี้จะก้าว มันบ่มีวันสาย ตี้เฮาจะก้าวเดินไปตังหน้า อาจจะมีอุปสรรค อาจจะมีอะหยังขัดขวางอยู่ ก็ธรรมดา แต่ถ้าเฮาก้าวออกมาแล้ว ก้าวออกจากจุดจุดนั้นมาแล้ว มันทำหื้อเฮาดีขึ้น มันก็เป๋นก๋ำไรจีวิตของเฮา บ่จ๋ำเป๋นจะต้องไปเปิดใจ๋หื้อกว้าง จะไปใจ๋แคบ ถ้าเฮาเปิดใจ๋หื้อกว้าง เฮาก็จะได้สิ่งใหม่ๆ แล้วก็วิสัยทัศน์ตี้ดีขึ้นมา วิสัยทัศน์ตี้ใหม่ๆ จีวิตเฮาก็จะดีขึ้นมา คนกู้คนตึงวันเฮาหันหน้าบ่หันต๋า หันหน้าหันต๋า แต่บ่หันใจ๋ บ่ฮู้ว่าจิตใจ๋เขาเป๋นอย่างใด 100 คน 100 ความกึ๊ด คน 100 คนเขาจะผ่อเฮาใน 100 แบบเหมือนกั๋น เขาจะผ่อเฮา 100 แบบ คน 100 คน เพราะมันนานาจิตตัง มันเป๋น 100 ความกึ๊ด คนเฮาบางครั้งเนี่ยมองเฮาในแง่ดี บางครั้งก็มองเฮาในแง่ร้าย แล้วเฮาจะทำกู้แบบกู้อย่าง หื้อต๋ามใจ๋ หื้อถูกใจ๋ มันบ่ได้แน่นอน อาจจะมีก๋านติเตียน อาจจะมีก๋านว่ากล่าว อาจจะมีอะหยังต่างๆ กระทบกระทั่งกั๋นไป ก็เฮาเล็งได้ เฮาก็เล็งไป เฮาไปใจ๊จีวิตในตางตี้สมควรกับโตของเฮา ตี้เหมาะสมกับเฮา ก๋านทำงานเหมือนกั๋น ศรัทธาญาติโยม บางทีทำงานรวมกั๋นในบริษัทห้างร้านต่างๆ เป๋นกลุ่ม เป๋นก้อน เป๋นโรงงาน อยู่โรงงานเดียวกั๋น แต่บ่ถูกอกถูกใจ๋กั๋นก็มี มันก็เลยก๋ายเป๋นเรื่องธรรมดา เพราะฉะนั้น เฮาฮู้ เฮาผิด เฮาถูก เฮาก็ถอยมาหื้อกลาง แล้วก็ตั้งสติ นึก คือถอยมาตั้งหลัก ถอยมาหื้อกลาง มาตั้งหลักใหม่ว่า เฮาจะดำเนินชีวิตอย่างใดต่อไป เฮาจะอยู่หรือจะไป นี่ ใจ๊สติ ใจ๊มันสมองของเฮาลองมากึ๊ดผ่อ บ่มีใผตี้จะมาแก้กับปัญหากับตั๋วเฮาได้ เต้ากับตั๋วของเฮาเอง เฮาสามารถ เพราะเฮาฮู้ ใผบ่อยู่ในเหตุก๋ารณ์ คนนั้นก็บ่ฮู้ว่ามันขนาดไหนอย่างใด แต่ถ้าคนตี้เจอเหตุก๋ารณ์ก็จะฮู้เอง ก็คือตั๋วของเฮานี่ เพราะฉะนั้น ความตุ๊กข์ของใผ หรือปัญหาของใผ คนนั้นต้องแก้เอง เฮาจะไปแก้ปัญหาคนอื่นก็บ่ได้เหมือนกั๋น แต่เฮาสามารถแนะนำหื้อข้อคิดได้ แต่ในเมื่อใจ๊ตอง แล้วก็มาแก้ไข แล้วก็เดิน และคงความดีของเฮาเอาไว้ เฮาก็เดินก้าวต่อไปตังหน้า มนุษย์คนเฮาตึงวันนี้ จะตุ๊กข์ได้ก็เพราะว่าเฮาไปยึดติดกับอดีต บางทีเรื่องตี้ผ่านมา บ่ว่าจะฮ้ายจะดีอย่างใด แต่ชอบไปยึดติดกับอดีต กับเรื่องตี้ผ่านมา อดีตก็คือยังข้ามไปวันตะวานี่ นั่นก็คือก๋ายเป๋นอดีตไปแล้ว อดีตมันผ่านไป เริ่มต้นใหม่ เฮาก็เริ่ม เจ๊าวันใหม่ขึ้นมา เฮาก็เริ่มใหม่ขึ้นมา เฮา อดีตมันผ่านไปแล้ว บ่สามารถตี้จะย้อนเวลาไปแก้ไขได้ มันก็ทำหื้อเฮาเป๋นตุ๊กข์ ฟุ้งซ่าน บางคนก็ไปนึกเถิงอนาคต นึกเถิงอนาคต โอ้ย อนาคตจะเป๋นอย่างใด อะหยังอย่างใด ต่างๆ นานา มันก็บ่ต้อง มันยังมาบ่เถิงเตื้อ เฮาก็บ่ต้องไปตี้จะต้องไปนึกเถิงอนาคตตี้ยังมาบ่เถิง มันบ่เกิดประโยชน์หยังขึ้นมาได้ หื้อเฮาเอาปัจจุบัน ปัจจุบันก็คือวันนี้ ณ ขณะนี้นะ ว่าปัจจุบันเฮากำลังทำอะหยังอยู่ เฮากำลังใจ๊จีวิตอย่างใดอยู่ นี่คือปัจจุบันตี้เฮาต้องเผชิญ แล้วก็ต้องดำเนินไป พระสัมมาสัมพุทธเจ้าในธรรมเปิ้นบอกว่า คือเดินสายก๋าง จะไปยึดติด จะไปเพ้อเจ้อหรือเพ้อฝัน กับสิ่งอนาคตตี้ยังมาบ่เถิง และจะไปยึดติดกับอดีต นั่นก็คือหื้อเฮาอยู่ในปัจจุบันนั่นเอง เป๋นธรรมดาของจีวิต ศรัทธาญาติโยมตังหลาย เป๋นธรรมดาของจีวิต มีขึ้น มีลง มีฮ้อน มีหนาว มีดี มีโชว์อยู่ตวยกั๋น บางคนเกยมี เกยรวย บางคนก็เกยตุ๊กข์ เกยจ๋น จากคนรวยก๋ายเป๋นคนจ๋นก็มี จากคนจ๋นก๋ายเป๋นคนรวยก็มี มันบ่แน่บ่นอน มันสลับกั๋นไปมา ปะปนกั๋นไป นี่คือมนุษย์ ก็เฮามองโดยรวมแล้วมันก็เป๋นสีสัน เป๋นสีสัน เป๋นประสบก๋ารณ์ในจีวิตตี้เกิดมา เกิดมาตึงจาติ มันก็ได้พบหลายๆ รสชาติ ตั้งแต่น้อยเฮาเกิดมาจ๋นป่านนี้ เฮาลองระลึกนึกเถิงว่า ตี้ผ่านมา เฮาได้ประสบกับอะหยังมาพ่อง ได้ผ่านอะหยังมาพ่อง จ๋นเถิงป่านนี้ และเฮาจงภูมิใจ๋ว่าเฮาสามารถประคับประคองจีวิตของเฮาหื้ออยู่รอดมาจ๋นป่านนี้ ถือว่าเก่ง บางคนอยู่มาบ่เถิงเส้นชัย ทุกคนผ่านฮ้อนผ่านหนาวมา ผ่านตุ๊กข์ผ่านสุขมา เจอปัญหา เจออุปสรรคต่างๆ นานา กว่าจะผ่านมาเถิงจุดนี้ได้ มันก็น่าภูมิใจ๋นะ ศรัทธาญาติโยม มันก็น่าภูมิใจ๋ตี้เฮาสามารถรอดป๊น และก็ผ่านอุปสรรคต่างๆ นานา ผ่านป๊นมาจ๋นเถิงป่านนี้ นี่คือกำไรจีวิตของเฮาแล้ว เป๋นกำไรจีวิตตี้เฮาเนี่ย สามารถตี้ประคับประคองใจ๊จีวิตมาอย่างถูกต้อง อาจจะมีผิดพลาดของ แต่นั้นก็คือบท เฮาเอาบทแนวทางมาเป๋นครูสอนเฮา มาเป๋นครูสอนเฮาว่า อันนี้ดี อันนี้บ่ดี อันนี้ควรทำ อันนี้บ่ควรทำ นี่ เฮาเอาความผิดพลาดของเฮานั้นมาเป๋นครูสอนเฮา และต่อไปเฮาก็จะได้ก้าวไปอย่างตี้บ่ผิดพลาด ถือว่าก็เป๋นกำไรตี้เฮาได้ผ่านมาจ๋นป่านนี้ ตี้เหลืออยู่ กำไรจีวิตตี้เหลืออยู่นี่ เฮาหมั่นกิ๋น หมั่นตาน หมั่นทำบุญ บ่ต้องไปยุ่งไปเกี่ยวไปอะหยังกับเรื่องของคนอื่นเปิ้น เพราะเฮาป่านนี้เฮาใจ๊จีวิตเฮาผ่านมาหมดแล้ว จีวิตในช่วงบั้นปลาย เฮาก็หาสมบัติติดตั๋วเฮาไป สมบัติตี้จะติดตั๋วเฮาไปได้ ก็อย่างตี้บอก มีบุญกับบาป นั่นแหละคือสมบัติตี้เฮาสามารถเอาติดตั๋วเฮาไปข้ามภพข้ามจาติได้ ก่อนใผทำบุญไว้ ก็ไปในตางตี้ดี ก่อนใผทำบาปไว้ ก็ไปในสู่อบายภูมิตี้บ่ดีบ่ควร กิ๋นตาน นั่นแหละ ระหว่างตี้เฮาอยู่ เฮาหมั่นกิ๋นหมั่นตาน หมั่นเข้าวัดไป หมั่นทำบุญไป บ่ต้องไปสนใจ๋ไอ้เรื่องอะหยังต่างๆ นานา ยิ่งบ่ใจ้เรื่องของเฮา เฮาบ่ต้องไปยุ่ง บ่ต้องไปแก้ไขปัญหาจีวิตอะหยังใผ เอาจีวิตของเฮาหื้อดี เฮาอย่าไปพยายามปรุงก๋วยเตี๋ยวในชามของคนอื่น เฮาก็บ่ฮู้ว่าเปิ้นชอบรสชาติแบบไหน เผ็ด เปรี้ยว หวาน มัน เค็ม เฮาบ่ต้องไปปรุงเครื่องหื้อเปิ้น ใผชอบอย่างใด เปิ้นก็อย่าปรุงของเปิ้นอย่างอั้น เพราะคนเฮาตึงวันมันชอบบ่เหมือนกั๋น ความกึ๊ดบ่เหมือนกั๋น บางทีหันสิ่งของอันเดียวกั๋นแต๊ๆ แต่ความกึ๊ดหลายๆ ความกึ๊ด คนนึ่งก็กึ๊ดไปอย่าง คนนึ่งก็กึ๊ดไปแหมอย่าง คนนึ่งก็กึ๊ดไปแหมอย่าง ร้อยคนร้อยความกึ๊ด เพราะฉะนั้นเฮาบ่ต้องไปยุ่งเรื่องคนอื่น เฮาก็บ่ฮู้ว่าอะหยังผิดถูกดีชั่ว แต่เฮาฮู้โตเฮาว่า เฮาได้ทำดีอะหยังพ่อง นี่คือก๋านตี้เฮาสามารถตี้จะ เรื่องอะหยังก็เรื่องของเปิ้นไป บ่ต้องไปยุ่งจีวิตใผจีวิตมัน แต่เฮาสามารถตี้ว่าจ้วยเหลือเอื้อแป๊ เอื้อเฟื้อในตางตี้ถูกต้อง แนะนำได้ แต่บ่ต้องไปยุ่งกับเปิ้น เฮาแนะนำบอกจี้ตางเปิ้นได้ อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย ก่อนหัน ก่อนเฮาเนี่ย บ่ฮู้บ่หันกับโต ฟังเปิ้นเล่า ไอ้ประเภทเขาว่า เขาว่า บ่ต้องไปใจ๊ บ่ต้องไปทำ เขาว่า เขาว่า เอาไปเอามาก็โดนเปิ้นเอาเข้ามาหื้อ เฮาต้องศึกษาเฮียนฮู้หื้อแต๊ ฟังหื้อดี บ่ใจ้เปิ้นเล่ามา เฮาก็เล่าไป บางคนก็เสริมไป บางคนก็ต่อกั๋นไป กู้สิ่งกู้อย่าง มันอยู่ตี้โตของเฮา ศรัทธาญาติโยม ต๋อนเฮาปรับปรุงโตของเฮาเนี่ย ต๋อนเฮาบ่ไปยุ่งเรื่องคนอื่น แบบจิตใจ๋เฮามีความสุข ไปไหนมาไหนก็ผ่องใส ยิ้มแย้มแจ่มใส มีความสุข ลองเอาไปอคติกับคนนั้น อคติกับคนนี้ ได้ข่าวอะหยังหน่อยก็พอต้อง พดบ้านซ้าย พดบ้านขวา ทั้งๆ ตี้ว่า เฮาก็บ่ฮู้ว่าความจริงคืออะหยัง เขาว่าบางคนก็เอาเป๋นพรรคเป๋นพวกกั๋น บางคนก็ บางกลุ่มก็เอาเปื้อชิงดีชิงเด่น จะเอาชนะ บ่ฮู้ว่าอะหยังควรบ่ควร อะหยังถูกบ่ถูก เนี่ย เฮาลองมาเปิดใจ๋ของเฮา เปิดมุมมองของเฮา เปิดใจ๋ จะไปใจ๋แคบ เปิดใจ๋ เปิดมุมมอง ลบกำว่าอคติออกไป แล้วก็เป๋นวิสัยทัศน์ใหม่ จีวิตของเฮาก็จะมีความสุข เฮามาย้อนผ่อตั๋วเฮาก่อน ก่อนจะกวาดบ้านคนอื่น กวาดบ้านของเฮาหื้อมันดีก่อน เฮาพร้อมหรือยัง เปิ้นถึงว่าดูหนังดูละครหื้อย้อนผ่อตั๋วเก่าเหียก่อน ก่อนตี้จะไปผ่อดีผ่อฮ้ายคนอื่นเปิ้น ก๋านไปจ้องจับผิดคนอื่นเปิ้นเนี่ย มันบ่มีประโยชน์ เพราะเฮาก็บ่ได้เงินเดือนกับเปิ้น ก็มันจ้างเฮามาจับผิดคนนี้คนนั้น ว่าไปแหมอย่าง แต่ถ้าเฮาไปจับผิดเปิ้นด้วยใจ๋อคติ มันมีตึงดี ตึงบ่ดีอยู่ในตั๋ว กู้คน บ่ว่าตุ๊เจ้าปานิช บ่ว่าใผก็ต๋าม มันอยู่กับตั๋วของเฮาสองอย่าง เปิ้นว่าคนน่ะมันมีสองสิ่ง สองร่างอยู่ในร่างก๋ายของเฮา มีตึงพระ แล้วมีตึงมารอยู่ในตั๋วของเฮา มารก็คือมียักษ์แฝงอยู่ในตั๋วของเฮา อยู่ตี้ว่าเฮาจะใจ๊อะหยังออกมา เฮาจะนำอะหยังออกมาใจ๊ จะเป๋นหน้ายักษ์หน้ามารกา หรือจะเป๋นหน้าแบบเตวดา หน้าพระ หน้าพรหมกา มันอยู่ตี้ตั๋วของเฮาเลย จะต๋ามอยู่ตี้ก๋านทำตั๋ว ของเฮา เพราะฉะนั้นเฮาบ่ต้องหื้อคนอื่นมาจูง บ่ต้องมาหื้อคนอื่นเนี่ย มาคอยจี้แนะเฮา กู้คนมีมันสมอง กู้คนมีร่างก๋ายเหมือนกั๋น มีพร้อมเหมือนกั๋น เฮาก็ต้องใจ๊วิสัยทัศน์ของเฮาพิจารณา ใจ๊ความกึ๊ดความอ่าน ใจ๊มันสมองของเฮาตี้มีอยู่ ถ้าเฮาบ่ใจ๊ มันจะเสื่อมไป เอาออกมาใจ๊ ใจ๊ความกึ๊ดของเฮา พินิจพิจารณา ใจ๊ต๋าของเฮาผ่อ ผ่อหื้อฮู้หื้อหัน ผ่อหื้อฮู้แต๊หันแจ้ง หูฟัง แล้วก็อู้ออกไป เพราะว่าปากนี้ปากเดียว อู้มันน้อย จะไปอู้นัก มันอู้นัก เสริมแต่งไป มันก็บ่เกิดประโยชน์เนี่ย มีแต่จะบรรลัยอย่างเดียว เพราะฉะนั้นเนี่ย คือเฮาลองมาไตร่ตรอง ลองมากึ๊ด ลองมาพินิจพิจารณา เพราะว่าก๋านตี้ผ่านๆ มา ลองมาทบทวน เพราะว่าเฮามีความผิดพลาด ก็เฮาได้ทำอะหยังลงไป ในเมื่อเฮาฮู้ เฮาไตร่ตรองแล้วเนี่ย เฮาก็สามารถตี้จะปรับปรุงแก้ไขได้ เริ่มต้นใหม่ เริ่มต้นในตางตี้ดี ตี้ถูกต้อง เพราะว่าต๋อนนี้เฮาก็อายุนักขึ้นไปตึงวันตึงวัน บ่มีใผอายุลดน้อยถอย อ่อนลง อ่อนลง บ่มี มีแต่ร่างก๋ายสังขารของเฮา ตี้จะถอยลงไป ถอยลงไป บ่เมินบ่นาน บ่ใผคนใดคนนึ่ง มันก็ร่วงโรยลงไป บ่ต้องไปก่อกรรมทำเวร บ่ต้องไปสร้างบาปสร้างกรรม สร้างศัตรูหื้อกับตั๋วเก่า สร้างคุณงามความดี อยู่ในศีลในธรรม มีศีลธรรมจริยธรรม มีคุณธรรมอยู่ในตั๋ว เฮาก็จะดำเนินชีวิตไปอย่างบ่ประมาทในก๋านใจ๊ชีวิต ก็เฮาลองมาทำ หรือว่ายิ่งแก่ก็ยิ่งฮ้าย อันนี้ก็คือเปิ้นบอกว่า แก่เพราะเกิดเมินนะ แก่ เฮายิ่งแก่ เฮายิ่งทำตั๋วหื้อเปิ้นนับถือ เคารพนับถือ คนจะเคารพนับถือก็บ่ใจ้ว่ายศถาบรรดาศักดิ์ หรือว่าคนเฒ่าคนแก่ แต่ถ้ามียศถาบรรดาศักดิ์ เป๋นคนเฒ่าคนแก่ แต่บ่ทำตั๋วหื้อเปิ้นเคารพนับถือ มันก็ไร้ค่า บ่มีประโยชน์ แก่หื้อมีคุณค่า หื้อละเอกละอ่อน หื้อคนรุ่นหลัง เป๋นแบบอย่างคนรุ่นหลัง เปิ้นได้เฮียนฮู้ ได้นำไปเป๋นตั๋วอย่างในก๋านดำเนินชีวิต บ่ใจ้แก่แล้วแก่เลย แก่กะโหลกกะลา แก่บ่ฮู้เรื่องฮู้ราวอะหยัง มันก็บ่มีประโยชน์ รอวันต๋ายอย่างเดียว เฮาแก่ขึ้นตึงวันตึงวัน ก็อย่างตี้บอก หมั่นสร้างคุณงามความดี และเป๋นแบบอย่าง เป๋นตั๋วอย่าง หื้อละเอกละอ่อนรุ่นหลัง เปิ้นได้นำไปเป๋นแบบอย่างในก๋านดำเนินชีวิตต่อ เฮาบ่ได้อยู่ข้างฟ้า ใผก็บ่ได้อยู่ข้างฟ้า เถิงเวลามันก็ไปกั๋น ไปใจ๊กรรมกั๋นต่อ จะกรรมดีกรรมฮ้ายก็ไปใจ๊กรรมกั๋นต่อ เนี่ย ก็เป๋นปกิณกธรรมตี้วันนี้ตุ๊ปีได้เอามาอู้ มาเล่าสู่หื้อกับศรัทธาญาติโยมได้ฟังกั๋น ก็ไปลืม ติดต๋ามนำตวยกั๋นไป กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง วันนี้เฮามาจัดสัญจรนอกพื้นตี้ เพราะต๋อนนี้ตุ๊ปีได้ออกมาจ๋ำพรรษาอยู่นอกพื้นตี้ มาจ้วยงาน มาสนองงานของคณะสงฆ์ เป๋นเวลา 1 พรรษา ก็เลยมาสัญจร แต่รายก๋านของเฮาก็ติดต๋ามกั๋นได้เป๋นประจ๋ำ ตางคลื่นวิทยุ FM 104.5 ของวัดฝายหิน อำเภอเมืองเจียงใหม่ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ กับรายก๋านวาทะธรรมกำยอง บางครั้งก็มาสอบมาแบบแพ็คคู่ บางครั้งก็มาเดี่ยว ก็แล้วแต่หน้าตี้ก๋านงาน เพราะว่าต๋อนนี้ตุ๊เจ้าพระเณรบ่าเดี่ยวมันบ่เหมือนตุ๊เจ้าพระเณรสมัยก่อน ศรัทธาญาติโยม ตุ๊เจ้าพระเณรบ่าเดี่ยวต้องทำงาน ต้องออกทำงานตังนอก บางคนบ่ฮู้บ่เข้าใจ๋ ไปยึดติดกับสิ่งเดิมๆ สังเกตผ่อตึงวันตุ๊เจ้าพระเณร ส่วนมากจะเป๋นละอ่อน มอก 20 ป๋าย 30 40 นี่ก่ำลังทำงาน ทำงานอย่างใด ก็คือเผยแผ่พระศาสนา เพราะนี่คือมติคำสั่งของสงฆ์ เป๋นมติลงมาว่า ตุ๊เจ้าพระเณรมีหน้าตี้ตี้จะต้องออกไปเผยแผ่ ไปหื้อความฮู้กับศรัทธาญาติโยม จะวิธีใดก็ต๋าม นี่ก็เป๋นก๋านเผยแผ่พระศาสนา อย่างก๋านไลฟ์สด ก๋านจัดรายก๋านเหมือนกั๋น บางคนบ่เข้าใจ๋ ตุ๊เจ้ายังมาเล่นเฟซ เล่นไลน์ เล่นไลฟ์สด นี่เป๋นก๋านวิธีนึ่ง เป๋นก๋านเผยแผ่พระศาสนา ก๋านจัดรายก๋านวิทยุ เพราะว่าศรัทธาญาติโยมบางทีเปิ้นก็ติดเตง บางทีเปิ้นก็บ่มีเวลา บ่มีลูกหลานตี้จะมาส่งมาวัดมาวา ก็มีครูบาอาจ๋ารย์ มีตุ๊เจ้าพระเณรหลายรูปหลายต๋น ก็ไปจัดรายก๋านวิทยุ ก็เปื้อตี้จะเผยแผ่ เปื้อหื้อเข้าเถิงกับศรัทธาญาติโยมกั๋น ถ้าใผมองในแง่ตี้ว่า ตุ๊เจ้าอะหยัง บ่าเดี่ยวออกวัดออกวา บ่เฝ้าวัดเฝ้าวา คือเป๋นวิสัยทัศน์ เป๋นความกึ๊ดหื้อใหม่ เป๋นก๋านเผยแผ่ เป๋นมติสงฆ์ เป๋นกำสั่งของคณะสงฆ์ เฮาต้องออกมาเผยแผ่ อย่างบ่าเดี่ยวละอ่อนบ่ใค่เข้าวัด สมัยก่อนขะโยมเต็ม บ่าเดี่ยวนี้บ่มีขะโยม เพราะว่าสื่อต่างๆ มันเข้ามานัก พอมีสื่อต่างๆ ละอ่อนก็เบนความสนใจ๋ไปตางปู๊น บ่เป๋นหยัง ตุ๊เจ้าพระเณรก็ออกไปหื้อธรรมะ ออกไปหื้อศีลธรรม จริยธรรม หื้อคุณธรรมกับละอ่อนเถิงโฮงเฮียน โดยก๋านเข้าไปสอนในโฮงเฮียน นี่คือเป๋นวิธีก๋านเผยแผ่เชิงรุก บางทีคนเฒ่าคนแก่บ่าเก่า เปิ้นยึดติด เปิ้นฝังใจ๋อยู่กับเดิมๆ เข้าพรรษาตุ๊เจ้าจะต้องเฝ้าวัด จะต้องอยู่วัด จะต้องอย่างอั้นอย่างอี้ เป๋นวิสัยทัศน์ใหม่ นี่คือก๋านเผยแผ่ บอกหื้อศรัทธาญาติโยมตี้ก่ำลังเข้าใจ๋ผิดก็เข้าใจ๋หื้อใหม่ว่า ตุ๊เจ้าพระเณรบ่าเดี่ยว มันต้องตันกับโลกปัจจุบัน กับวิวัฒนาก๋ารตี้มันเปลี่ยนแปลงไป เถิงบอกว่ามันบ่มีอะหยังเต้งแต๊แน่นอน บ่มีอะหยังอยู่คงตี้ มันสามารถเปลี่ยนแปลงได้ตลอดเวลา เฮาก็ต้องเปิดใจ๋หื้อกว้าง เปิดใจ๋หื้อกว้าง เฮาก็จะได้ฮับสิ่งดีๆ ต่างๆ บ่ต้องไปยึดติด ก็เฮาเปิดใจ๋กว้าง เฮาก็อยู่สุขสบาย เฮาก็จะได้วิสัยทัศน์ตี้ก กว้างไก๋ไปแหม ก็ฝากศรัทธาญาติโยมกั๋น ก็อย่างตี้บอกวันนี้ ออกมาจัดนอกสถานตี้ เปิ้นฮ้องว่าธรรมะสัญจร เดี๋ยวจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ย มาตั๊กมาตายกั๋นว่าฟังตางวิทยุเป๋นอย่างใดพ่อง ผ่อตางไลฟ์สดเป๋นอย่างใดพ่อง เสียงดังฟังชัดก่อ เข้าใจ๋ก่อ อะหยังต่างๆ แต่ต๋อนนี้เฮายังบ่เปิดกั๋นนะ เดี๋ยวท้ายรายก๋านก่อน ถ้าเปิดต๋อนนี้เดี๋ยวสูญอะสูญอั้นแหม ก็จดเบอร์โทรกั๋นเอาไว้ก่อนนะ ศรัทธาญาติโยม จดเบอร์โทรกั๋นเอาไว้ก่อน เกมสมุดปากก๋าดินสอ จดเบอร์โทรกั๋นเอาไว้ เบอร์เดิมเบอร์เก่า 082 611 2245 082 611 2245 บ่ใจ้เป๋นก๋านใบ้หวยนะ เป๋นก๋านหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย มาตั๊กมาตายกั๋น เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก๋ำลังใจ๋เต้าอั้นเป๋นยาชูก๋ำลัง บางคนก๋ำลังเครียด บางคนก๋ำลังเจอปัญหาต่างๆ มันก็หลายอันปัญญา ในแต่ละวันน่ะ มันจึงมีปัญหาเข้ามาอยู่แล้ว เปิ้นถึงบอกว่า วันนี้เฮากวาดใบไม้ เฮากวาดสะอาดเรียบร้อยแล้ว ตกวันพูกมาใบไม้มันก็ร่วงลงมาเนี่ย ก็เหมือนก๋านใจ๊จีวิต วันนี้ปัญหาอย่างนึ่ง วันพูกปัญหาอย่างนึ่ง มันจึงมีอั้น มันก็เป๋นรสชาติสีสันของจีวิต แต่มันอยู่ตี้ว่าเฮาจะแก้ปัญหาอย่างใด จะใจ๊สติตั้งมั่น หรือว่าจะใจ๊อารมณ์ในก๋านแก้ปัญหา มันอยู่ตี้ตั๋วเฮา เพราะฉะนั้นแบบค่อยๆ แก้กั๋นไป ปัญหาต่างๆ ก็ฝากประชาสัมพันธ์กั๋นแหมกำนึ่ง ศรัทธาญาติ ในวันพูกนี้ หากศรัทธาญาติโยมท่านใดตี้ได้จองไว้แล้วกับก๋านไปตานเตนตี้จังหวัดสุโขทัยกับตุ๊ปี้เควัดสะปุงน้อย วันพูกนี้รถจะออกตี 5 เนาะ ตี 4 นะ สุมาอภัย ตี 4 วันพูกนี้ ตรงกับวันติ๊ด รถกู้กั๋นเนี่ยจะไปลงกั๋นอยู่ตี้หั้น ประมาณรถตู้ประมาณ 10 กว่าคัน ตี้แจ้งมาต๋อนนี้ แล้วก็แจ้งมาเรื่อยๆ ก็ยังบ่แน่ใจ๋ว่าตึงหมดตึงมวลกี่คันกั๋นแน่ เฮาจะออกเดินตางวันพูก เวลาตี 4 ตี้วัดสะปุงน้อย หากศรัทธาญาติโยมตี้จองไว้แล้ว หรือว่าใค่ทราบรายละเอียดต่างๆ ก็โทรไปถามตุ๊ปี้เคได้ หรือว่าหลังรายก๋านก็โทรเข้ามาในเบอร์นี้ก็ได้ ต๋อนนี้ตุ๊ปี้เคก็ไปเกมก๋านเกมงาน เกมของตี้จะเอาไปตาน เฮาจะไปตานเตนกั๋นเก้าวัดตี้จังหวัดสุโขทัย หากศรัทธาญาติโยมใค่ไป ใค่ไปโฮม หรือว่าบ่มีโอกาสได้ไป ใค่ฮาย ใค่ฮอม ก็ติดต่อไปตางตุ๊ปี้เคได้นะ เดี๋ยวตุ๊ปี้เคฟังอยู่ก็ขึ้นเบอร์โทรไว้เลย ขึ้นเบอร์โทรตี้หน้าจอ ศรัทธาญาติโยมเปิ้นก็จะได้ฮู้ จะได้ฮายได้ฮอมไป จะได้ไปเอาบุญตวยกั๋น ก๋านตานเตนเก้าวัดตี้จังหวัดสุโขทัยนี่ มีวัดอะหยังพ่องตี้เฮาจะไปก็ นึ่ง วัดพิพัฒน์มงคล ตำบลทุ่งเสลี่ยมนะ อำเภอทุ่งเสลี่ยม วัดตี้สองก็คือวัดทุ่งเสลี่ยม ตำบลทุ่งเสลี่ยม อำเภอทุ่งเสลี่ยม จังหวัดสุโขทัย วัดตี้สามก็วัดพระศรีมหาธาตุ วัดพระศรีมหาธาตุ ตำบลศรีชัชนาลัย อำเภอศรีชัชนาลัย จังหวัดสุโขทัย วัดตี้สี่ วัดนางพญา ตำบลศรีชัชนาลัย อำเภอศรีชัชนาลัย วัดตี้ห้า วัดศรีจุ้ม ตำบลเมืองเก่า อำเภอเมือง วัดตี้หก วัดมหาธาตุ ตำบลเมืองเก่า อำเภอเมือง วัดตี้เจ็ด วัดศรีสวาย ตำบลเมืองเก่า อำเภอเมือง วัดตี้แปด วัดตะพังทอง ตำบลเมืองเก่า อำเภอเมือง และวัดตี้เก้า วัดสะสี ตำบลเมืองเก่า อำเภอเมือง จังหวัดสุโขทัย ศรัทธาญาติโยม ใค่ฮ้ายใค่ฮอม หรือว่าศรัทธาญาติโยมใค่ไปโตย ใค่ไปเอาบุญในครั้งนี้ก็ติดต่อกั๋นได้ แจ้งเบอร์โทรเอาไว้ตี้ 082-611-2245 โทรมาแล้วก็ฝากเบอร์โทรไว้ แล้วตุ๊ปี้ก็จะไปบอกกับตังตุ๊ปี้เค แล้วก็จะติดต่อกั๋นมานัดแนะกั๋นเนาะ ก็หากศรัทธาญาติโยมใค่ไป ใค่กิ๋น ใค่ตาน ใค่ฮอมโตย ปี๋นี้เฮาไปไก๋ กู้ปี๋เฮาก็จะไปแถวใก้ๆ แต่ปี๋นี้ไปไก๋ รถออกเจ๊าหน่อย รถจะออกเจ๊าหน่อย เพราะว่าระยะทางมันไก๋ ก็เกียมเนื้อเกียมตั๋วกั๋น ศรัทธาญาติโยม หลายๆ ตี้ หลายๆ ตางก็เกียมรถตู้ เกียมเข้าของอะหยังต่างๆ ไว้เรียบร้อยแล้ว แต่ก่อนไปฟังอยู่ ก็หื้อทราบกั๋นว่า วันพูกหื้อไปโฮมกั๋นตี้วัดสะปุงน้อย เวลาตี 4 ตี 3 ป๋ายนั่นแหละ แต่ว่าตี 4 นี่คือล้อหมุน ก็แป๋งจิตแป๋งใจ๋ใสๆ แป๋งจิตแป๋งใจ๋ใสๆ เฮาก็จะได้ไปกิ๋นไปตานไปเอาบุญใหญ่กั๋น มันเป๋นเทศกาลงานบุญกั๋น ศรัทธาญาติโยม เพราะฉะนั้น อย่างตี้บอก บ่าดีไปตกบุญ บุญเล็กบุญน้อยก็ทำไป เฮาบ่มีโอกาสได้ไป เฮาบ่มีโอกาสได้ไป หรือว่าบ่มีเวลาอะหยังก็แล้วแต่ เฮาก็สามารถยกมือโถงโห อนุโมทนาสาธุไป บุญกุศลก็ได้เหมือนกั๋น แต่ใค่หื้อว่าประทับใจ๋ และก็ปลื้มใจ๋มากกว่านั้น ก็เฮาก็ต้องไปทำด้วยตั๋วเอง เฮาบ่สามารถไปทำด้วยตั๋วเองได้ เฮาก็สามารถตี้อนุโมทนา อนุโมทนาบุญกับเปิ้น ก๋านอนุโมทนาบุญก็เป๋นก๋านแสดงความยินดีในก๋านตี้หันคนอื่นเปิ้นทำคุณงามความดี ปลื้มใจ๋ นี่คืออนุโมทนาบุญ เฮาก็ได้บุญได้กุศล ใจ๋เฮาก็ได้จื้นไปตวย ก็ฝากกั๋น กับก๋านไปทำบุญตานเตนในวันพูกนี้ วันตี้ 6 สิงหาคม เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมได้โทรมาอู้มาเอ่ยมาตั๊กมาตายกั๋น ตุ๊ปี้ก็ใค่ฮู้เหมือนกั๋นว่าฟังอยู่ตังใดกั๋นพ่อง ฟังอยู่ตังใดกั๋นพ่อง ฟังชัดเจนก่อ กับก๋านจัดสด รายก๋านสด ไลฟ์สดของสัญจรนี่ มีเสียงแทรกก้าอะหยังใด เฮาจะได้เอามาปรับปรุงได้ ก็โทรกั๋นเข้ามาได้เนาะ ต๋อนนี้เฮาเปิดสายหน้าไมค์แล้ว ใค่ฮู้เหมือนกั๋นว่าศรัทธาญาติโยมฟังอยู่ตังใดพ่องจา หรือว่าลืมกั๋นไปแล้ว หลังจากเสร็จก๋านเสร็จงานกั๋นไป ก็โทรมาหื้อก๋ำลังใจ๋กั๋น ตี้โทรศัพท์ 082-611-2245 แฟนพันธุ์แท้ไปตังใดฮะวันนี้ หลังจากบ่ได้อู้กั๋นหลายติ๊ดละ ก็ด้วยภารกิจก๋านงาน แต่วันนี้ได้มาอู้มาเอ่ยกั๋นแล้ว แต่บอกไว้ก่อนว่า วันพูกนี้บ่ได้จัดนะ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็เป๋นตางสถานีเปิ้นจะเปิดเพลง หรือว่ามีรายก๋านอื่น เพราะว่าวันพูกนี้ คณะตุ๊ปี้ ตุ๊ปี้เค และหลายๆ ท่านก็จะเดินทางไปตานเตนกั๋น ก็ขอออกตั๋วในวันนี้ก่อน ออกตั๋วกั๋นไว้ ก่อนว่าวันพูกงดรายการวาทะธรรมกำยอง 1 วัน และก็จะได้มาปะกั๋นแหมกำนึ่งก็คือวันเสาร์วันติ๊ดหน้า ถ้าบ่มีก๋านติ๊ดก๋านติ๊ดงานใดๆ จริงๆ ก็อยากจะมาอู้มาเอ่ยกับศรัทธาญาติโยมกั๋นนั่น แต่ด้วยก๋านงาน อ้าว เดี๋ยวมาแล้วแฟนพันธุ์แท้ เจริญปอน โอ้ย วันนี้เสียงใค่กอยไป เพราะว่าจัดสดเนาะ ฟังชัดเจนดีเนาะ อ๋อ ชัดเจนดี อ๋อ อ๋อ แหม ก็ก่ำลังแซวอยู่ว่า เอ๊ะ เปิ้นจะลืมเฮาแล้วก้า อีก สาธุ สาธุ ก็จะเอาบุญมาฝากเน่อ บุญฮักษา บุญฮักษา โยมแม่ศาลากลางเนี่ย แฟนพันธุ์แต๊ เปิ้นโทรเข้ามาแล้ว นี่เปิ้นตึงบ่ขาดบ่ลืมกั๋น ก็ติดต๋ามนำตวยกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ฟังรายก๋านกั๋นไปตวย อู้เอ่ยกั๋นไป ตั๊กตายกั๋น ฟังชัดเจน บ่ชัดเจนอย่างใด เฮาก็บอกกั๋นได้ เฮาจะได้แก้ไข จะได้นำเอากำติเนี่ยมาแก้ไข มาปรับปรุงกั๋น อ่ะ ก็โทรกั๋นเข้ามา 082 611 2245 โทรมากับรายก๋านวาทะธรรมกำยอง ฟังตางไลฟ์สดกา ฟังตางวิทยุกา ก็แจ้งกั๋นเข้ามาได้ ต๋อนนี้เป๋นธรรมะสัญจร ตุ๊ปีออกมาจัดรายก๋านนอกสถานตี้ เพราะว่ามาจ๋ำพรรษาอยู่แหมตี้นึ่งเนาะ ก็ด้วยมาสนองงานของคณะสงฆ์นั่นแหละ มาสนองงานพระผู้ใหญ่ ก็เลยต้องมาจ๋ำพรรษาอยู่กับเปิ้นนอกพื้นตี้ชั่วคราว ก็รายก๋านของเฮาก็ยังปกติเหมือนเดิม เฮาก็จัดรายก๋านต๋ามปกติ ถ้าว่ามีก๋านถ่ายทอดสดของตางสถานี เฮาก็ยังได้อู้ได้เอ่ย แล้วก็ได้มาตั๊กตายกั๋น ต๋อนนี้เปิดสายหน้าไมค์แล้ว โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่ กับรายก๋านวาทะธรรมกำยอง ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง เฮาก็ได้มาเอานำปกิณกะต่างๆ มาอุบมาเอ่ย งานบุญงานกิ๋นงานตาน เนี่ย ศรัทธาญาติโยมก็จะได้บ่ตกบุญเนาะ จะได้บ่ตกบุญ เฮาได้มาอุบมาเอ่ย ได้ร่วมบุญกั๋น 5 บาท 10 บาท ก็ถือว่าเป๋นบุญ ศรัทธาญาติโยม ยิ่งเฮาจะไปตานเตนเนี่ย มันสร้างอานิสงส์แฮงนะ อานิสงส์แฮง ศรัทธาญาติโยม ก๋านตานเตน เฮาหื้อแสงสว่างกับตุ๊เจ้าพระเณรในก๋านตี้เปิ้นจ๋ำพรรษา เปิ้นก็จะได้นำไปใจ๊ นำไปจุดเป๋นพุทธปู๋จา นำไปจุดหน้าพระรูปของพระสัมมาสัมพุทธเจ้า นี่ ก็เฮาก็ได้บุญได้กุศล เปิ้นก็สวดมนต์ โอ้ย บุญกุศลเฮาอยู่บ้านเฮาก็จะทวีคูณขึ้น นี่ กับก๋านไปถวายเตนพรรษา ต๋อนนี้ก็ยังได้อยู่นะ ยังตานกั๋นได้เรื่อยๆ ใผตี้ยังบ่ได้ตาน เจ้าก็ใก้วัดไหนก็ตานหั้น ใก้วัดไหนก็ตานหั้น หรือจะไปตานต๋ามตี้ต่างๆ เป๋นหมู่คณะ ก็อนุโมทนาบุญตวย เป๋นบุญเป๋นกุศลเนาะ ตุ๊เจ้าพระเณรเปิ้นจะได้นำไปใจ๊ เวลาไฟดับกา บางคนสมัยบ่าเดี่ยวนี้ เปิ้นจะหื้อประหยัดไฟโดยก๋านตานโซลาร์เซลล์เนี่ย วิวัฒนาก๋ารขึ้นมา ก็เป๋นไฟเหมือนกั๋น เป๋นคล้ายๆ หื้อแสงสว่างเหมือนกั๋น มันก็ดีนะ ศรัทธาญาติ สมัยพุทธกาล สมัยแต่ก่อน เปิ้นตานเตน เปิ้นใจ๊เตนใจ๊ขี้ผึ้ง ต้องเอามาหล่อ ต้องเอามาแป๋ง เอามาทำด้วยตั๋วเองเสร็จ แล้วก็เอามาถวายไว้กับวัด หื้อแสงสว่างกับวัดกับวา หื้อตุ๊เจ้าพระเณรเปิ้นได้เอาไว้สวดมนต์ ได้ทำวัตร ได้อ่านหนังสือ พอเปลี่ยนมาแหมยุคนึ่งก็ จะเป๋นหลอดไฟ จะเป๋นก๋านต้านหลอดไฟ ก็เป๋นก๋านต้านเตียนเหมือนกั๋น แต่หื้อแสงสว่าง หื้อแสงสว่างได้เหมือนกั๋น บางคนก็ต้านตึงเตียนตึงหลอดไฟ แต่มายุคนี้สมัยนี้ เริ่มมาต้านโซลาร์เซลล์ เพราะอะหยัง มันประหยัดไฟตวย ประหยัดค่าใจ๊จ่ายของวัด ดี ต๋ามต๋อนเนี้ย แต่ละวัดแต่ละวัดต้องก๋านไฟโซลาร์เซลล์ เฮาสามารถเอาไปตานไปถวายได้ เพราะมันจะได้จ้วยกั๋นประหยัดค่าไฟของตังวัดได้ ก็ใผมี ใผสามารถมีแรงในก๋านตี้จะตานโซลาร์เซลล์ ก็ไปติดต่อไปสอบถามนะ วัดไหนตี้เปิ้นบ่มีเตอ วัดไหนตี้เปิ้นอยู่ในถิ่นทุรกันดาร เพราะโซลาร์เซลล์นี่มันไปได้ มันสามารถตี้ว่าเอาไปไว้ได้ ยิ่งวัดตี้อยู่ก๋างป่าก๋างดอยก๋างเขา เฮาก็นำไปถวายได้ เพราะว่าเปิ้นจะนำไปใจ๊ประโยชน์ นำไปใจ๊ในตางตี้ใจ๊ประโยชน์ได้ เฮาไปหันเปิ้นใจ๊ เฮาก็ โอ้ย ดีอกดีใจ๋ เฮาก็ภูมิใจ๋ นี่ปลื้มในบุญ ปลื้มในบุญในก๋านตี้เฮาได้สร้างได้ทำเอาไว้ บ่ใจ้ว่าเอาไปถวายแล้วก็เอาไปก๋องไว้ เอาไปหันก็หดหู่ใจ๋ ว่า เออ เฮ้ย เนาะ เอาอุตส่าห์เอามาถวาย เอามาตาน เป๋นว่าเอาของเฮาไปก๋องไว้ในห้องเก็บของ มันหนา ใจ๋เฮามันก็ตก บุญใจ๋ตี้อยู่ในใจ๋ของเฮามันก็ตกวูบลงไป แต่เฮาเอาไปตานตี้เปิ้นต้องก๋าน ตี้เปิ้นจ๋ำเป๋นต้องใจ๊ เป๋นบุญมหาศาล และจีวิตของเฮา อานิสงส์ในตี้จะเกิดกับตั๋วของเฮา จีวิตของเฮาก็จะดีขึ้น จะโชติช่วงสว่างไสว เหมือนไฟตี้เฮาได้ เหมือนหลอดไฟ หรือว่าเหมือนเตียนตี้เฮาได้ตานไป อานิสงส์นั้นมันก็จะมาส่งผลหื้อเฮา เนี่ย ก็ใผตี้ยังบ่ได้ตานเตอ หรือว่ายังนึกบ่ออกว่าจะ หันเตียนนักละ บ่าเดี่ยวไปใจ๊ไฟฟ้า เฮาก็สามารถเอาหลอดไฟไปก็ได้ ไปตาน เอาอยู่ตี้ความสะดวก แต่ตี้แน่ๆ บ่ใจ้ว่าเข้าพรรษาตานเตียน ตานหลอดไฟ ตานโซลาร์เซลล์ ลืมไป บริวารก็คือเป๋นหยูกยาต่างๆ เพราะว่าหน้าฝน เฮาไปมอง เฮาไปตั้งเป้าไว้ว่าตานเตียน ตานหลอดไฟ ตานโซลาร์เซลล์ แต่เฮาลืมกึ๊ดไปว่า บริวารตี้เฮาจะเอาไปถวาย นั่นก็คือเป๋นหยูกยาเภสัชต่างๆ เพราะว่าเวลาฝนตกนั้น อากาศจื้น สังขารร่างก๋ายตุ๊เจ้าพระเณร ยิ่งเปิ้นอยู่บนดอยหรือถิ่นทุรกันดาร เปิ้นสามารถนำเป๋นปัจจัยตี้ดี สามารถนำไปไหว้ เพราะว่ามันห่างไก๋ บางทีเกิดอะหยังขึ้นมาปุ๊บ มันเอาบ่ตัน กว่าจะมาหาโรงบาล กว่าจะมาหาอนามัยต่างๆ มันไก๋ เฮาก็เอาติดไป เอาไปตานพร้อมกับเตียนพรรษา กับหลอดไฟ กับโซลาร์เซลล์ก็ต๋าม เพราะว่าอันนี้เป๋นปัจจัยตี้จ๋ำเป๋นต้องใจ๊ ศรัทธาญาติโยม จ๋ำเป๋นต้องใจ๊ เป๋นสิ่งจ๋ำเป๋น แต่ว่าหยูกยาตี้เฮาจะเอาไป เฮาก็ซื้อเอาโดยตรงดีกว่า ก็ซื้อเป๋นก๋องนี่ อย่างตี้ฮู้เป๋นข่าวตึงวันเนี่ย มันตึงบ่เว้นตุ๊เจ้าพระเณร บ่เว้นอะหยัง ฮู้ว่าเปิ้นจะเอาไปตานหื้อตุ๊เจ้าพระเณรตี้จ๋ำเป๋นต้องใจ๊ บางคนก็มักง่าย บางคนก็หันแก่โต๋ เปิดออกมามีกะก๋อง มีน้ำ มีขวดนึ่ง ยาแก้ไอเห แล้วก็ ข้างๆ หั้นก็ ปอต้อก็เอาสำลีไปแปะรอบ ผ่ออย่างป้อมหัน เป๋นก๋องจาดดี เปิดออกมา มียาอยู่สองสามอัน จะไปเยียะไปทำ บาปกรรมมีจริงนะ เฮาบ่หันกับต๋า แต่สักวันนึ่งเฮาจะฮู้สึกเอง เล่นกับบาปกับกรรมนี่เล่นกับไฟนะ มันเป๋นไปลามตุงนะ เพราะฉะนั้น ใผตี้เยียะตี้ทำ ฉวยโอกาสอย่างนั้นจะไปทำ เพราะว่ายุคยาเนี่ย มันเป๋นปัจจัยตี้จ๋ำเป๋น ตี้ยิ่งอยู่บนดอยทุรกันดาร บางทีเจ็บไข้ได้ป่วย บางทีอากาศจื้นๆ เป๋นเจ็บ เป๋นไอ เป๋นไข้ต่างๆ มันยังจ้วยเหลือได้ ยังบรรเทาได้ เนี่ย ไปลืมติดกั๋นเอาไปตาน ไปถวาย อานิสงส์ก็จะทำหื้อเฮาเนี่ย บ่เจ็บ บ่ไข้ บ่มีโรค บ่มีภัย เฮาก็สามารถตี้จะได้อานิสงส์ในต๋อนนั้น และก็คนตี้เอา ตุ๊เจ้าพระเณรตี้เปิ้นเอาไปใจ๊ เปิ้นก็จะได้ภาคภูมิใจ๋ แล้วเหมือนกับเฮาได้จ้วยหื้อเปิ้นหายตุ๊กข์ หายเจ็บ หายป่วยได้ บางคน ตุ๊เจ้าพระเณรตี้เปิ้นอยู่ ตุ๊ปู่ตุ๊ปอตี้เปิ้นอยู่ต๋ามวัดตี้ทุรกันดาร เปิ้นบ่สามารถตี้จะออกมาซื้อ บ่สามารถตี้จะออกมาจ้วยเหลืออะหยังได้ จ้วยเหลือตั๋วเก่าได้ เปิ้นก็สามารถหยิบออกมาใจ๊ในทันท่วงทีได้ นี่ ติดกั๋นเอาไป จะไปลืมเอามาเป๋นบริวารของก๋านตานเตนถวายเตน เฮาก็ต้องผ่อสภาพว่าตี้เฮาจะไปตานนั่นน่ะ วัดวาอารามเปิ้นทุรกันดาร ก็เปิ้นจ๋ำเป๋นต้องใจ๊อะหยัง บ่ใจ้มีอะหยังขนไปขนไป โดยตี้ว่าบางครั้งเอาไปก็บ่จ๋ำเป๋นเหมือนกั๋น เอาไปหนักรถบ่ได้ เหมือนเอาผักไปขายสวนน่ะ เฮาต้องดูก่อนว่า เออ เปิ้นจ๋ำเป๋นใจ๊อะหยังพ่อง อะหยังตี้ตุ๊เจ้าตี้เฮาจะไปถวายไปตานนั่นน่ะ เปิ้นจ้วยเหลือตั๋วเก่าได้ ก็เปิ้นมีความต้องก๋านอะหยัง เปิ้นมีความเดือดร้อนอะหยัง เนี่ย เออ มันถูกจุด ก็เอาไปตานถูกจุดปุ๊บ เฮาจะมีความปลื้มปีติ เพราะว่าคนฮับเปิ้นก็ดีอกดีใจ๋ คนตานก็ได้ภูมิอกภูมิใจ๋ ขออนุญาตฮับสายก่อนเนาะ เจริญปอน จากไหน โยมจูน เป๋นไง ฟังวันนี้ อ๋อ ดี ใช่ อะไรนะ อ๋อ ก็มันก็ถือว่าเราใช้กรรมเข้าไปเนาะ การที่ว่าเราทำดี ทำดีแล้ว นั่นน่ะมันดีแล้วล่ะ การทำดี แต่บางครั้งเราทำดีไม่ถูกที่ไม่ถูกทาง ก็ถือว่า เอา โอเค เราชดใช้กรรมกันไป เราก็พยายามทำความดีนั่นแหละ เราไม่ต้องไปซีเรียสกับมัน เราไม่ต้องไปรอว่าเราจะได้คุณงามความดีกลับมา แต่ในเมื่อเราทำบ่อยๆ แล้วมันก็ยังไม่ดีขึ้นมาอะไรมา เราก็พยายามแก้ไขตัวเราเอง เราก็แก้ไขตัวเราเอง แล้วว่า เออ เราก็ไปทำดีให้มันถูกที่ เหมือนเราขายของอะเนาะ เหมือนเราขายของ ก็คือว่าของเราดีอะ แต่เราไปขายในที่ที่ว่าไม่มีคนสนใจ ไม่มีคนรู้คุณค่า มันก็ไม่มีประโยชน์อะไรไง เราก็เปลี่ยนที่ เปลี่ยนทำเลใหม่ ในการทำความดีอะ มันทำดีนะ แต่เรารู้ตัวเราเองว่าเราทำดีแล้ว เนาะ เราพอใจแล้ว ก็ถือว่าเราทำดีแล้ว มันไม่ได้ดีก็แสดงว่ากรรมเก่าเรายังมีอยู่ ก็ แล้วก็ทำต่อไป ทำคุณงามความดีต่อไป สักวันหนึ่งคุณงามความดีที่เราสร้างใหม่นี้ มันก็สามารถที่จะไปเจือจางกับกรรมเก่าของเราได้ ก็ถือว่าบุญมีแต่กรรมบังนั่นแหละ เดี๋ยวสักวันหนึ่งก็ผลดีมันก็จะตอบเราเองเนาะ วันนี้ อ๋อ ตอนนี้ออกมาจำพรรษาอยู่ข้างนอก มาสนองงานของพระผู้ใหญ่เขา พรรษานี้ไม่ได้จำที่ม่วงน้อยเนาะ ออกมาสนองงานพระผู้ใหญ่ ก็เลยมาจำพรรษาอยู่ที่นี่ แล้วก็เลยมาจัดรายการที่นี่ เป็นธรรม ก็เรียกเป็นธรรมสัญจรไป โอเคเนาะ สาธุ สาธุ บุญรักษาเนาะ โยมจุน อันนี้ก็เป๋นแฟนพันธุ์แท้ ติดต๋ามรายก๋านกั๋นมาตลอด ก็อนุโมทนาบุญไป วันดีคืนดีเปิ้นก็ทำกับข้าวกับป๋าตางภาคอีสาน เอามาถวาย เปิ้นฮู้ว่าตุ๊เจ้าชอบอาหารอีสาน ชอบแก๋งเป๊อะ ว่าชอบตำส้มเนี่ย เปิ้นก็นำมาถวาย ก็อนุโมทนาบุญกั๋นไป ก็ ไปลืมศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามาได้เนาะ ยังมีเวลาเหลืออยู่ ยังได้อู้ได้เอ่ยได้ตั๊กได้ตายกั๋นอยู่ โทรกั๋นเข้ามา 082 611 2245 กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง วันนี้ฉายเดี่ยวนะ วันนี้ฉายเดี่ยว แล้วก็มาจัดนอกสถานที่ ก็อย่างตี้บอก เอามาสนองงาน มาฮับใจ๊งานของพระผู้ใหญ่เปิ้น ก็เลยต้องมาจ๋ำพรรษาอยู่ตี้นี่ แต่รายก๋านของเฮาก็ยังเหมือนเดิม บ่ได้หนี บ่ได้หายไปไหน อ่ะ โทรกั๋นเข้ามา 082 611 2245 2245 เอ๊ะ อู้คนเดียวนี่ใค่เพ่นไป อ่ะ ฟังอยู่ตังใดจ๊ะ หรือว่าฟังตังวิทยุคลื่นต่างๆ ตี้เครือข่ายได้เปิ้นได้เกาะลิงก์ไปนี่ก็โทรกั๋นเข้ามา บางทีตุ๊ปี้ผ่านไปผ่านมาตังปุ้นตังเพก็จะได้แวะเวียน จะได้ฮู้จักกั๋นไว้ เป๋นกัลยาณมิตรตี้ดีต่อกั๋นได้ หรือว่าฟังตังไลฟ์สด ผ่อรายก๋านถ่ายทอดสดก็ต๋าม ก็โทรกั๋นเข้ามาได้ ทุกๆ วันเสาร์วันติ๊ด กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซาง อ่ะ ก็ติดต๋ามเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปเรื่อยๆ เฮาก็จะได้นำเอาปกิณกะต่างๆ เรื่องราวต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยมมาเล่าสู่กั๋นฟัง ต๋ามตี้เฮาได้ไปเฮียนฮู้ ได้ไปศึกษาเฮียนฮู้เอามา เฮาก็จะมาเล่าสู่กับศรัทธาญาติโยมฟังกั๋น ก็ย้ำกั๋นแหมกำนึ่ง กับก๋านตี้จะไปตานเตนในวันพูก วันพูกเฮาจะไปตานเตนตี้เก้าวัดเก้าวาตี้จังหวัดสุโขทัย หากศรัทธาญาติโยมมีจิตใจ๋ใค่ไห้ใค่ฮอมใค่ไปตวย อ่ะ ก็ติดต๋ามกั๋นได้หลังไมค์ เดี๋ยวเฮาจะเปิดหลังไมค์คอยติดต่อกั๋นมา แล้วก็สอบถามรายละเอียดกั๋นว่าเฮาจะไปกี่โมง ไปอย่างใด ไปขึ้นรถตี้ไหน แต่ตี้แน่ๆ จุดหลักก็คือตี้วัดสะปุงน้อย จะไปตั้งขบวนใหญ่ตี้หั้น รถตู้ต๋อนนี้ก็ยังบ่แน่ใจ๋ว่า ตี้แน่ๆ ก็ประมาณ 10 กว่าคันละ ตี้เปิ้นแจ้งมา แต่หลังๆ นี่ยังบ่แน่ใจ๋ เพราะว่าต๋อนนี้ตุ๊ปี้เคเปิ้นก็คอยฮับงานอยู่ตังปุ้นเนาะ คอยฮับงานอยู่ตี้วัดสะปุงน้อย ก็ลองติดต่อสอบถามรายละเอียดกั๋น ก็อย่างตี้บอก เฮาไปหลังจากไปตานเตนเรียบร้อยปุ๊บ เก้าวัดเก้าวา เฮาก็จะแวะแอ่วสถานตี้โบราณประวัติศาสตร์ของเฮา ไปแวะ ไปกราบ ไปไหว้ ได้บุญสองต่อ ได้ แล้วก็ได้ไปเฮียนฮู้ตวยว่า เออ เฮียนฮู้ว่าประวัติศาสตร์ของเฮา ประวัติศาสตร์สุโขทัยเป๋นอย่างใด ได้ก้าเฮียน ได้ก้าเฮียนในหนังสือ แต่ต๋อนนี้เฮาได้ไปแอ่ว ได้ไปฮู้ตวย สำหรับก้ารถอะหยังเต้าใดนี่ กำเดียวติดต่อไปตางตุ๊ปี้เคนะ หรือว่าใผมีรถตู้ หาได้พร้อมครบแล้วรถตู้คันนึ่ง แต่จะไปร่วมขบวนตวยก็ติดต่อกั๋นมา เฮาก็จะแจ้งก๋ำหนดก๋าน แจ้งสถานตี้หื้อ จะได้ไปตวยกั๋นเนาะ เฮาก็จะได้เอาบุญตวยกั๋น เป๋นบุญใหญ่บุญหลวงในแต่ละครั้ง สั่งสมไป สั่งสมกั๋นเอาไว้กับบุญกุศล บ่เสียหาย ศรัทธาญาติโยม ยิ่งทำยิ่งได้ ยิ่งหื้อยิ่งมี จะไปตระหนี่ จะไปขี้เหนียว จะไปใจ๋แคบ เปิดใจ๋หื้อกว้าง รองรับเอาบุญ แป๋งใจ๋ใสๆ สบายๆ ไปโทธรรมะ เป๋นธรรมะสัญจรกั๋น จะได้ฮู้จักมักจี่ จะได้สนิทสนมเป๋นกัลยาณมิตรตี้ดีต่อกั๋นได้ ก็ติดต่อกั๋นได้ หรือว่าจะติดต่อมาตางเบอร์โทรนี้ก็ได้ เบอร์โทรของตางวิทยุก็คือ 082-611-2245 อันนี้เปิดตลอด 24 ชั่วโมง ก็สามารถตี้ติดต่อสอบถามรายละเอียดกั๋นได้ เกี่ยวกับก๋านไปต้านเตสน์ในวันพูก ตี้จังหวัดสุโขทัย ก็สอบถามกั๋นมาได้ เอาละ ศรัทธาญาติโยมตังหลาย ยังมีเวลาอยู่ ก็โทรกั๋นเข้ามา ใค่ถามเรื่องก๋านต้านเตสน์ หรือว่าฟังธรรมะปกิณกะวันนี้ อย่างใดพ่องมีอะหยัง บางทีบางท่านก็ถูกอกถูกใจ๋ บางท่านก็ได้ความฮู้ บางท่านก็ได้ข้อคิดต่างๆ ก็อย่างตี้บอกนะ นานาจิตตังคนเฮา เฮาบ่ฮู้หรอกว่า วันๆ นึ่ง ใผกึ๊ดอะหยังพ่อง ใผกึ๊ดอย่างใด ใผกึ๊ดกับเฮาอย่างใด เนี่ย แต่ตี้แน่ๆ หื้อเฮาเป๋นโตตั้งของเฮาก็คือ หมั่นทำคุณงามความดี เฮาฮู้โตของเฮาเองว่า เฮาทำดีแล้ว แต่คนอื่นเปิ้นจะทำมาอย่างใด อันนั้นก็คือเรื่องของเปิ้น เป๋นโตของเปิ้น แต่เฮาตั้งมั่นในคุณงามความดี ทำไปเต๊อะ เฮาบ่ต้องไปสนใจ๋จีวิตคนอื่น บ่ต้องไปจ้องจับผิด หรือว่าไปแอ่วป่อยข่าวหยังต่างๆ ตี้มันบ่เป๋นความจริง หรือว่าตี้มันเฮาฮู้บ่แต๊ ก็เฮาไปอู้ไปจะตังตี้ว่าเฮาฮู้บ่แต๊ มันก็จะเป๋นกรรมเป๋นเวร เปิ้นฮ้องว่าวจีปาก วจีปากก็คือว่า จาติหน้าฉันใดเกิดมา เฮาก็จะได้ฮับกรรมอันนั้น หรือว่าในจาตินี้ก็ได้ บ่าเดี่ยวนี้ แต่ก่อนคนโบราณเปิ้นว่า กรรมอะ มันไต่ขอบโด่ง กรรมเวรมันไต่ขอบโด่ง แต่บ่าเดี่ยวมันบ่ มันไต่ไอ้มนต์บุหรี่ เนี่ย ใผเยียะใผทำก็ระวังเต๊อะ แต่ถ้าเฮาฮู้โตแล้ว เฮาแก้ไข เปลี่ยนแปลง นั่นคือเฮาปรับปรุงโต ก็ยังบ่สายเกินไป ยุ่งเรื่องคนอื่นหื้อมันน้อยหน่อย ใส่ใจ๋เรื่องของเฮานี่ ครอบครัวของเฮานี่ หื้อมันนัก ก่อนไปกวาดบ้านเปิ้น กวาดบ้านโตเก่านี่ นี่ เปิ้นตึงว่า กำโบราณเปิ้นตึงบอก ถ้าเฮาไปยุ่งไปสนใจ๋เรื่องคนอื่นเปิ้นนัก จีวิตเฮาก็จะบ่มีความสุข มันก็จะย้อนมาหาเฮาเนี่ย เหมือนกั๋น ลองเฮาไปอยู่ ลองเปิ้นมายุ่งจีวิตเฮา มาวุ่นวายกับจีวิตเฮา เฮาจะมีความฮู้สึกอย่างใด มันก็เหมือนกั๋น ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย เอาเปิดใจ๋หื้อกว้าง ลดอคติลงไป เริ่มต้นใหม่ พยายามมองโลกในแง่ดี และสิ่งดีๆ มันก็จะเข้าตั๋วเฮาเอง ชีวิตเฮาก็จะมีความสุข ก็ฝากเป๋นข้อคิดกั๋น อ่ะ โทรกั๋นเข้ามาได้เน่อ ตี้โทรศัพท์ 082-611-2245 ต๋อนนี้ก็ก่ำลังรอฮับสาย ยังมีเวลาเหลืออยู่ ก่อนอื่นขออนุโมทนากับโยมแม่ชีไพร อู่ทอง โอ้ วันนี้เปิ้นไปไก๋เว้ย เปิ้นไปไก๋ เปิ้นไปบอกว่าฟัง ฟังอยู่ปู๊น อำเภอ บ้านโคกสว่าง อำเภอปะทาย ท่าอุเทน จังหวัดนครพนม โอ้ อนุโมทนาสาธุ เปิ้นไปแสวงบุญตางปู๊นเนาะ โอ้ย ไปลืมเอาบุญมาฝากเจ้า ก็แม่ชีไพรอู่ทองนี่ก็ฮู้จักมักจี่กั๋นเมิน แต่เปิ้นชอบแสวงบุญ ชอบไปทำบุญต๋ามตี้ต่างๆ เนี่ย เถิงบอกว่า คนเฮาบั้นป๋ายจีวิต ทำบุญทำกุศลกั๋นเอาไว้ แสวงบุญกั๋นเอาไป เพราะว่าเฮาใจ๊จีวิตแบบต๋ามใจ๋ตั๋วเก่า ใจ๊จีวิตแบบทั่วไปเนี่ย ผ่านมาหนักแล้ว ในบั้นป๋ายจีวิต เฮาก็ใจ๊จีวิตหื้อมันอยู่ในศีลในธรรม อยู่ในบุญกุศล ก็อย่างตี้บอก อย่างน้อยเฮาต๋ายไปก็บ่เสียจาติเกิด เพราะว่าเฮาสั่งสมบุญเอาไว้นะ ไปตางหน้าเฮายังมีตี้กิ๋นตี้อยู่ตี้สุขสบาย ไปอยู่ในภพภูมิตางหน้าเนี่ย ในแหมโลกนึ่งเนี่ย หลังจากตี้เฮาต๋ายไปแล้ว เฮาบ่สามารถตี้ไปนึ่งข้าวหุงข้าว ไปซื้ออันนั้นอันนี้มากิ๋นได้ เฮาจะอิ่มจะกิ๋นได้ด้วยบุญครับ ได้ของตี้เฮาได้ตานไว้ปายปากหน้า ตี้เฮาได้สั่งสมได้ทำเอาไว้นะ เมื่อเสาร์ จ๋ำบ่ผิดก็คือวันเสาร์วันติ๊ดตี้แล้ว เกยเอามาอู้แล้วว่า วิญญาณกิ๋นอะหยัง ก็คือกิ๋นบุญกุศลตี้เฮาได้ตานไปนั้น เฮาได้ตานอะหยังไป เฮาก็จะได้กิ๋นอันนั้น ตานของบูดของเน่า เฮาก็จะได้กิ๋นของบูดของเน่า ตานของดีๆ เฮาก็จะได้กิ๋นของดีๆ ดวงวิญญาณจิต ดวงวิญญาณของคนเฮาเนี่ย เปิ้นกิ๋นด้วยบุญของตั๋วเก่าตี้ได้สร้างได้ทำ เฮาทำไว้ดีกว่าเฮาเนี่ย หื้อรอหื้อคนอื่นเปิ้นตานไปหา ลูกหลานกาตี้เฮาเกยเลี้ยงดู เฮาเกยฮักเกยหวง เปิ้นก็ตาน บางคนก็ตานเป๋นประจ๋ำ ก็เป๋นนาบุญ บางคนก็ตานวันแรกวันเดียวนั่นแหละ หรือ 2 วัน 3 วันมาตาน จากนั้นก็หายแซบ ก็ถึงบอกว่าเฮาบ่ต้องไปรอคนอื่น บ่ต้องรอคนอื่นไปตานมานี่ เฮามารอไห้หอนวอนตุ๊ก เออ เมื่อใดลูกจะมา เมื่อใดหลานจะมาตานหา ก็เปิ้นบ่ตานก็บ่ได้กิ๋น เออ เฮาสั่งสมบุญเอา เฮาเยียะได้ ทำได้ เฮาทำไป มันก็จึงไปรอเฮาอยู่ปู๊น ในภพภูมิตังหน้า มันไปรออยู่ปู๊น เฮาก็จะได้บุญได้กุศล เฮาก็จะได้กิ๋นได้อยู่กับตั๋วนั้นน่ะ ตี้เฮาได้สร้างได้ทำเอาไว้ เนี่ย ก็หื้อศรัทธาญาติโยม ลองนำไปปรับใหม่ ตี้ผ่านมาแล้ว จะดีบ่ดีอย่างใด กำเฮาทำดีแล้วตี้ผ่านมา เฮาทำดีต่อไป ใผตี้ว่าผ่านมาแล้ว เออ เกยผิดพลาด เกยทำบ่ดีไว้ บ่เป๋นหยัง เปลี่ยนแปลงใหม่ โจ๋รกลับใจ๋เปิ้นยังหื้ออภัยได้ แต่ก๋านตี้เฮาจะลุกขึ้นมาทำคุณงามความดีในบั้นปลายจีวิตก็บ่สายเกินไป เฮาก็ยังสามารถทำได้ เนี่ย ก็ศรัทธาญาติโยมฟังแล้วก็นำไปคิด เป๋นแสงสว่างนำตาง จีวิตคนเฮาตึงวันเนี่ย มันขาดธรรมะในก๋านดำเนินจีวิต บ่มีใผประสบความสำเร็จ แต่ถ้าใผเอาธรรมะ เอาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ของครูบาอาจ๋ารย์ ไปดำเนินจีวิต ไปเป๋นแสงสว่างในก๋านดำเนินจีวิต ประสบความสำเร็จหมด เพราะว่าเปิ้นมีศีลธรรม จริยธรรม เปิ้นมีคุณธรรมในก๋านดำเนินจีวิต เนี่ย ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือเวลาแหมประมาณ 7 นาที 8 นาที ก็ไปลืม หากศรัทธาญาติโยม ใค่ไปกิ๋นไปตานอย่างใด หลังจบรายก๋านก็โทรกั๋นเข้ามาได้ ติดต่อกั๋นมา แล้วตุ๊ปีก็จะได้ติดต่อไปตางตุ๊ปีเค ประสานงานกั๋นไปตางตุ๊ปีเคว่า มีใผใค่ไปเพิ่มเติม มีใผใค่ไฮ่ใค่ฮอมตวย ก็สามารถติดต่อหรือติดต๋ามกั๋นมาได้ ก็ฝากกั๋นเอาไว้กั๋น ในช่วงท้ายนี้ วันพูกนี้ต้องบอกก่อนว่า วันพูกนี้งดรายก๋านวาทะธรรมกำยอง 1 วันเนาะ เพราะว่าวันพูกเฮาจะเดินตางไป จะเดินตางไปในก๋านตี้จะไปตานเตนเก้าวัด ก็อาจจะไปตานเตนเก้าวัด ตี้จังหวัดสุโขทัย ก็ติดต่อกั๋นมาได้ ใผจะเพิ่มเติม ใผจะไฮ่จะฮอม เดี๋ยวจะประสานงานตางตุ๊ปีเคกั๋นว่า มีใผใค่ร่วมบุญไป บ่มีโอกาสได้ไป ก็ติดต่อกั๋นมาได้เนาะ ใผมีเบอร์โทรของตุ๊ปีเคก็ติดต่อไปตางโดยตรงเลย คันใผว่ายังบ่มีเบอร์โทรของตุ๊ปีเคก็โทรมาตาง 0826112245 ก็เดี๋ยวเฮาจะประสานงานกั๋น เอาละ สุดท้ายนี้ก็ขออวยพรหื้อศรัทธาญาติโยมตี้ติดต๋ามลามตวยกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋กั๋นโดยดีมาตลอด ก็ขออวยพรหื้อศรัทธาญาติโยมจุผู้จุคน จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญพร เอ๊ะ